세상에서 가장 작은 원숭이 피그미마 모셋은 귀여운 외모 속에 아주 독특한 생존 전략을 숨기고 있습니다. 일반적인 원숭이들과 확연히 구분되는 특이점들만 정리해 드릴게요. 피그미마 모셋은 남아메리카 아마존강 유역, 브라질, 콜롬비아, 에콰도르, 페루 등지에 서식합니다. 몸 길이는 14에서 16cm, 몸무게가 고작 100g 내외입니다. 스마트폰 하나보다 가벼운 무게 덕분에 아주 얇은 나무까지 끝까지 이동할 수 있습니다. 가장 특이한 식성, 대부분의 원숭이가 과일이나 곤충을 주식으로 삼는 것과 달리 이들은 나무 수액을 주로 먹습니다. 한번 구멍을 낸 나무를 자기 영토로 삼고 거기서 흘러나오는 진액을 매일 체크하며 먹습니다. 아래쪽 앞니가 끌처럼 발달해 있어 나무 껍질을 갉아 구멍을 냅니다. 작은 몸집 때문에 포식자 맹금류, 뱀 등에게 노출되기 쉽습니다. 이를 방지하기 위해 목관절이 매우 유연하여 고개를 180도까지 돌릴 수 있습니다. 몸을 움직이지 않고도 뒤쪽의 적을 감시할 수 있는 생존 기술이죠. 발가락에는 날카로운 발톱이 있어서 덕분에 수직으로 된 매끄러운 나무줄기도 아주 빠르게 타고 오를 수 있습니다. 놀랍게도 출산의 70% 이상이 이란성 쌍둥이입니다. 새끼가 태어나면 아빠가 주로 업고 다닙니다. In 엄마는 the 수유할 Amazon, 때만 over 새끼를 70% of pygmy 넘겨받죠. marmoset births are fraternal 형제들도 twins. 새끼를 돌보는 것을 The father 배우며 carries his 사회성을 twins, leaping 배웁니다. through the treetops. 겉모습을 좀 더 자세히 살펴볼까요? 등과 머리털은 갈색, 금색, 회색, 검은색이 섞여 오묘한 색깔을 뽐내고 배 쪽은 노란색, 주황색, 황갈색을 띱니다. 꼬리에는 검은색 꼬리가 촘촘히 둘러져 있고 뺨에는 흰색 반점이, 눈 사이에는 흰색 세로 줄무늬가 있어 더욱 깜찍한 인상을 주죠. 특히 동부 피그미마 모셋은 서부 피그미마 모셋보다 흰색 털이 더 많고 목과 가슴은 주황색에서 거의 흰색에 가깝습니다. 피그미마 모셋은 야생에서 약 12년, 사육 환경에서는 15, 20년 정도 살 수 있습니다. 동물원에서도 종종 볼 수 있는데 무리를 지어 생활하는 모습을 관찰할 수 있을 거예요. 귀여운 외모와는 달리 성격이 다소 포악한 면도 있어서 스트레스를 받으면 물거나 핥히기도 합니다. 드물게 관광객들 때문에 서식지 높은 곳으로 밀려나는 경우도 있다고 하니 멀리서 조용히 관찰하는 것이 좋겠죠. 오늘은 피그미마 모셋에 대해 알아봤습니다. 작고 귀여운 외모 뒤에 숨겨진 놀라운 생존 능력과 멸종 위기에 놓인 현실을 함께 느껴보는 시간이었기를 바랍니다. 오늘 준비한 영상이 여러분께 유익하고 즐거웠다면 구독과 좋아요 잊지 마시고 꼭 눌러주세요.